ऐसा बोलेंगे क्या? नहीं बोल देना कभी, बोले क्या लास्ट टाइम जगदीश भाई डकआउट हुए तो हम बोले जगदीश भाई अरे कहीं को भी जाया रहे तू अच्छे बैट्समैन को रेगुलर नहीं डालता, दीपक उदय को नहीं भी जाया बोल के बोले क्या? नहीं बोले ना भिजाने के बाद ये फोन में वो भैया पेटीएम खुलने को नहीं होता, हमारा नाम सेम नहीं है दूसरा, आप पहले उसको केवाईसी करा देना पेटीएम के बैलेंस के लिए, अपना अकाउंट ओपन कर लेना, अपना बैंक अकाउंट कैसा रहता पेटीएम का अकाउंट रहता, केवाईसी का शॉप रहता, जाके उसको क्या 150 से की लेता उन करके देता आपको केवाईसी, केवाईसी इम्पोर्टेंट है उसमें। अब ज्यादा तक दुकाना में देखे होंगे ना, दूसरा नाम सिम होता हमारा को, हाँ कर सकते, उसका नाम में ऐसा नहीं चलता, हाँ जा वो भी होता ज्यादा तक, वो भी होता दूसरे आदमी को चल जाता पैसा, उसका नाम अकाउंट सिम है ना, हाँ वही बोल रहा हूँ ना भैया, चले जाता एक बार चल जाता, चल जाता सच में, नहीं तो नया सिम लो आपके नाम पे, नया सिम ले के केवाईसी करा लो। अब ज़्यादातर दुकानों में वो नंबर लग के वो रहता था बॉक्स के ऊपर, उसको ऐसा फ़ोटो निकालते कि वही छाप के फ़ोन में वही छाप करा लेना, वो ऐसा वाला आपके फ़ोन में ऑन करके रहता दुकान वाले, केवाईसी पॉइंट रहता, हाँ हर दुकान में नहीं करता वो, केवाईसी का एक दुकान रहता ज़्यादा दूर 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 में एक ही रहता, दूर दूर तक एक ही रहता, उसमें करा लेना। वापस बोलता था
ठीक है पार्ट टाइम बॉलर मैं बोलता ही नहीं था, मैं बोलता ये बात अभी आईवल का निकाला मैं कि जल्दी है अगर मेरे को देखो भाई अगर अगर वैसा तकरार रहती थी ना टीम कब का ये निकलता था टॉपिक मैं आके इसको बोलता हूं एग्जांपल दे मैं आके एज ए कैप्टन भाई कैप्टन का जो भी है मैं उसको आके बोलता हूं अब आके उन्होंने मेरे को नाराज होगा फर्स्ट ओवर कंप्लीट स्कोर इज लेवल लेवल अरे भाई अरे कैप्टन तेरी देख भाई तू आ रहा बैटिंग नहीं ले रहा बॉलिंग नहीं ले रहा इमरान भाई बॉलर ने बोला क्या बोले ये ऐड करेंगे तो ओटीपी नहीं पूछ रहा है मेरे को
Complete score is 24, 2-4. పచ్చి అయిపోతుంది
बॉल का कंप्लेंट नहीं है, पानी की वजह से अच्छा हो रहा है। सेमी न्यू का बोलो, सेमी न्यू का बोलो, जैसा कंडीशन है सेमी न्यू, सेमी न्यू चौके मार रहे ना, छक्के ले जा रहे ना, कहाँ यूएस में कहीं तो है श्रीनी राम जी, राम जी अभी आया बना रहे, बना रहे हो సార్ 27 2.5 2.5 ఇంత మెల్ల గెస్తున్నాను was complete score is 31-3. Thank you.
4 hours complete, score is 38. And 38. बोलते मैं भी बोल
नेम धीरज। पाए मतलब सर जिज्ञासा कर তোর মাসি আরে এসে তো এখন দেরি হবে এরা পোল্ট্রি খাবার চাচ্ছে না কি জানি জিজ্ঞাসা করি। কালী মন্দিরে কখনে ঘোড়াঘাটে কাছে নাই তোমরা ঘোড়াঘাটে
কজন আছে? বলছি পোল্ট্রি ফার্মে কাজ করবে, এক জায়গায় কাজ আছে বলছে, তিনজন কি দিবে বলছে, কালী মন্দিরে লাগছে। মুরগির কাজ, বাচ্চা মুরগি থেকে বড় হয়ে বিক্রি হবে সব কি মুরগি। When hours complete, score is 55. Bowler name Kartik. কিপার কৃষ্ণমূর্তি হয়ে গেছে, লাজে দিলে তো কৃষ্ণমূর্তি হয়ে Yeah.
करते हैं आपको। Eight hours complete, score is 56-56. इमरान भाई बॉलर बैट्समैन नेम क्या है? नाइन अवर्स कंप्लीट, स्कोर इज 57-57। ये देखते हैं।
ना 12-7 10th running, I last one ball team. And our complete score is 66. Thank you.
Level hours complete, score is 72. 72. Hat baju. Aku pun nak ikut dia tadi. Abang. Dia pergi cing. Dia sudah beli pasir chat. Kalau dia tak dapat dia ni dia rasa dia. Dia pergi ambil dia punya wallet. Pergi ni apa dia? Two balls. Thank you.
खाना खाए आके बैठना होली करना ट्वेल्व अवर्स कंप्लीट स्कोर इज 84 13 overs complete, score is 91. तो बैठे बैठे सो ही जाते और क्या है ओवर 91 13 कंप्लीट मैं खुद को नींद आ रही है
बनाना लेके आऊं भैया नहीं भैया थोड़ी देर के लिए तो खाली कम हो जाता ना वो पेट का14 hours complete, score is 96. नहीं नहीं रन नहीं होता वहां से मना कर दिया तो ये भी होना
15 overs complete, score is 105. Come on, come on, come on.
भैया ये 16th का चल रहा, 15 हो गए। जेल है भैया, जेल जेल है भैया।
रोड में फोन कर रहे थे नहीं सर Seventeen hours complete. Score is 127. Ulad bhai, हाँ उनको ball दे दिए एक बार बात कर लो. Hello Polar sir. हाँ okay okay sir. Six होने sir नहीं ला. White balls होने sir है. मेरे जोड़ा है लोग sir. Hello. हाँ ठीक है दे दिया हमको ठीक है भाई ओके भाई Eighteen hours complete. Score is 136. 136. Ready.
19 overs 145 बड़ा बैट्समैन है आर के रामकृष्ण शीतल भैया लास्ट ओवर है
దో బాలే వన్ ఫిఫ్టీ త్రీ టార్గెట్ సెకండ్ ఇన్నింగ్స్ స్టార్ట్ 120 balls 153 runs సమ్రాట్ స్ట్రైకర్ నాన్ స్ట్రైకర్ చిరంజీవ్ ఓపెనర్ బౌలర్ సర్కార్ వెంక్ సర్
का नेम कृष्णमूर्ति। First over complete, score is 13, 1-3-13. धीरज कुलकर्णी
hours complete, score is 15. 15, 1-5. Power on. 3. Bowler continue. 15, 1-5. सर 2 ओवर्स है ना सर 16 विकेट्स 2 विकेट्स है बोलडा हां सर बोल दो बोलडा हां दो बोलडा ओका टेल भी होगा बोल చిరంజీవి అన్న బోల్డ్ ఎల్బి క్లీన్ మొత్తం షఫీల్ మొత్తం ఊపు పుట్ట ఆడుతుంది లెగ్ సైడ్ కొంచెం హైదరాబాద్ పోదాం ఆ చిరంజీవిని सर बॉल से बॉल देखो बॉल है पहले ना सर एसएल का पिच है बॉल है ना ఇంకోటి రేపు బీచ్ రేపు బీచ్ వచ్చి మార్నింగ్ బుక్ ఉంది మార్నింగ్ 8 o'clock కాదు కాదు ఫ్యామిలీ కాకుండా గ్రౌండ్ లో అన్ని ఫుల్ అడుగు మన హర్ష అడుగు హర్ష అడుగు హర్ష హర్ష ఇప్పుడు ఖాళీగా అనిపించింది నాకు హర్ష పోయేటప్పుడు ఖాళీగా అనిపించింది హర్ష అడుగు ఈ బాల్స్ ఓకే సార్ ఈ బాల్స్ తీసుకుంటాను ఉన్నాను ఉన్నాను మీరే కదా పోయినా ఓకే సరే 3 ఓవర్స్ కంప్లీట్ స్కోర్ ఇస్ 19-19
4 hours complete, score is 22. Imran bhai lunch aa gaya. नहीं भाई आपको भूख लग रही बोले थे ना बोले ना
दो बॉल है भाई, दो बॉल है, टू बॉल्स। Five hours complete, score is 31-3-1. హలో లిఖిత అన్న, నేను ఇప్పుడు బీసీసీఎల్ ఉన్నాను. మ్యాచ్లో అంటే అహాలే అదే స్కోరింగ్ అంటే అర్థం కాదా అన్న? అది నాకు రాదన్న జీవనంకి. ఒక్కసారి నేను మ్యాచ్ అయిపోయాక మా అన్న ఈ ఎంపైర్ అన్న ఉంటాడు, అన్నతో అడిగి చెప్తాను. అదే అన్నకు తెలుసు, అన్నకు అడిగి చెప్తాను. నా అయిపోయాక చెప్తాను మ్యాచ్ అయిపోయింది. సరే Thank you.
ఇదే అన్న బీసీ ఇదేనా ఇదే సిక్స్ అవర్స్ కంప్లీట్ స్కోర్ ఇస్ 42 సారీ సార్ సిక్స్ అవర్స్ 47 అన్న 47 సారీ అరవింద్ హలో అరవింద్ ఇవా బీసీసీలా ఏంది కార్తీక మ్యాచ్ ఏమో చెప్పిండు ఆడతావా అని అడిగి నువ్వు ఆడుతున్నావా రేపు నేను బిజీ ఉన్నా అట్లా అని ఏమో తెలియదు అడుగు ఫోన్ చేసి సాయంత్రం ఇప్పుడైతే ఫోన్ లేదు అన్న దగ్గర ఆడు ఇప్పుడు ఏఎంలోండి ఆడు ఏఎంలో నేను బీసీసీలో ఉన్నాయింట్
7 hours complete, score is 52. Fifty to seven hours. दिलीप बॉलर पांडे ना हाँ भैया एट रनिंग है शॉट है
ग्रेट शॉट यार बॉलर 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 जाओ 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 रनिंग है भाई रनिंग है भाई रनिंग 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 बॉयज गुड रनिंग धीरज Shot here. Boundary, boundary. It was complete score is 67. बहुत बढ़िया कृष्णा సార్ ఇప్పుడే అనుకుంటా సార్ దీని తర్వాత నెక్స్ట్ మ్యాచ్ ఇంకా వెళ్తుంది సార్ ఇంకొంది సార్ ఇప్పుడైతే 8.3 2:30 స్టార్ట్ అవుతుంది ఎగ్జాక్ట్ 2:30 లోపల అయితే సార్ కొంచెం ఫాస్ట్ స్పిన్నర్స్ ఇంకా 78 హోటల్స్ 16 బాల్స్ సార్ 75 8.4 రసల్ అంటే వైట్ గీట రసల్ మీనే 9 రసల్ మీనే 9
Yes, sir. एक मिनट नाइन आवर्स 80 80 80 भैया 151 80 80 80 9 hours 80 बॉलर संदीप है गा ना ఉంది అక్కడి నుంచి రావచ్చు మిలిగిరి కాదు సార్ ఎంబీఆర్ అని ఉంటుంది ఎంబీఆర్ కానీ రావచ్చు హనుమంతం గుడి ఉంది కదా చూసి హనుమంతం గుడి గల్లి గుడి ఉంది టెంపుల్ ఉంది ఆ టెంపుల్ గల్లీలో కానీ వెళ్తే ఇది కలిసి కూర్చొని సీజన్ సార్ అంతా అదే వెయిట్ అయితే ఆపే నా వెయిట్ ఆగదు ఆపే సార్ ఏంటి ఎల్బియా బౌలర్ చేతి దాకి అది ఆన్ స్ట్రైకర్ ఆడ స్టంప్స్ దాకి బాల్తో నడిపిస్తే మంచిగా ఉంటుంది సార్ వైట్ బాల్తో ఎందుకు పొద్దున పూట సార్ మీరు మీ చాయిస్ ఉంటుంది అనుకుంటారు టోర్నమెంటే రెడ్ బాల్ అన్నారు వైట్ బాల్ అన్నారు అంటే ఇది పాత టోర్నమెంట్ సార్ దాంట్లో ఇది మీద అయితే 12 or 11 నడుస్తుంది ఇది 9 అంటే పాత ఆగిపోయింది కరోనా పడి ఆగిపోయింది ఇదే బెస్ట్ రెడ్ బాల్దే బెస్ట్ అంటుంది కొంచెం
10 ఓవర్స్ కంప్లీట్ స్కోర్ ఇస్ 81 హలో హలో పెడితే లోపల పెట్టాలి ఇట్ సైడ్ నుంచి డౌన్ ఉంది టెన్ అవర్స్ మారుస్తున్నారా సార్ 10 అవర్స్కి చేంజ్ అవుతుంది అది కూడా హైట్ ఉంది కదా కొండ మీద పెట్టండి ఒప్పించు ఇటు అటు కూడా అలాగే ఉంది మీరు కీపింగ్ కి చూసుకోవాలేమో కొండకే లాంగ్ రన్ అప్ ఉన్న వాళ్ళకే తల్లి సరే అవుట్ఫుల్ మంచిగా ఉంది చూసా బ్యాటింగ్ సరిగ్గా తగిలి వెళ్తే ఫోర్ ఇంకెంత కొట్టాలి మళ్ళీ సార్ ఇంకా 71 కొట్టాలి 57 57 బాల్ 71 ఎన్ని వికెట్లు ఉన్నాయి ఇప్పుడు 4 వికెట్స్ అయినాయి సార్ ఇంకా 6 ఉన్నాయి వైట్ డ్రెస్ లో ఆడే మజా అలాగే ఉంటుందా ఇది లాక్డౌన్ ముందరది ఆగిపోయింది అవునా అదే కంటిన్యూ చేసేది వైట్ బాల్ పింక్ బాల్ ఏమీ ఉండదు ఆ వైట్ బాల్ కంపల్సరీ షీన్ వెళ్ళిపోతుంది అంటే అంతే గ్రిప్ ఉండదు వైట్ బాల్ రెడ్ బాల్ మంచిది ఇంకా పింక్ అయితే ఇంకా టోటలీ డిఫరెంట్ బాల్ గేమ్ బౌలర్స్కి టఫ్ ఫీల్డర్స్కి ఇంకా టఫ్ బ్యాటింగ్ మంచి బ్యాటింగ్ వస్తుంది బ్రదర్ 50 అందరూ ఇప్పుడు మా దానికి మొన్న మేము ఆడాం కదా ఫస్ట్ 6 అవర్స్ లో కాంట్ బిలీవ్ 6-7 క్యాచెస్ డ్రాప్ అంటే స్ట్రైట్ ఫార్వర్డ్ 56-71 సైటింగ్ కొంచెం మనకు ముందు వచ్చేసినట్టు అనిపిస్తుంది సంథింగ్ ఇది అవుతుంది వచ్చేసి రాజేష్ వెంకట వాసుకే పాపం ఫుల్ డిలే అయిపోయింది ఇక్కడ నుంచి ఇంకో ఎంట్రీ ఉందా ఏమో మాకు అది దొరకలే మేము ఇట్లు వచ్చాం హనుమంతం టెంపుల్ ఆ గల్లీలో పడితే షామి ఆశియానా సంథింగ్ అట్లేదో ఉన్నారు కంపౌండ్ లోపలికి వెళ్ళాలి లోపలికి వెళ్ళాలి ఆశియానా లోపల బ్యానర్ ఉంది చూసింది కదా మీరు బ్యానర్ లోపలికి వెళ్ళాలి వెళ్తే డౌట్ వచ్చింది బీసీసీ లెఫ్ట్ అని ఉంది కొంచెం ముందు వచ్చింది అందుకే అడిగా లైట్స్ గ్రౌండ్ అని అది ఎస్సీజీ మేము అటు వెళ్ళి మళ్ళీ వచ్చాం వస్తున్నా ముందు ఇది మరి అడవిలోకి ఎలా ఉంది అర్థం కావట్లేదు ఇంకా తక్కువ ఇంకా లోపడుకుందా ఇంకా సరే చూద్దాం ఎక్కడ వరకు వెళ్తే యూటర్న్ గురించి అని వెళ్ళాలి కదా అని వస్తున్నా రూమాల్లోనే ఉండే స్టార్టింగ్ లో ఫస్ట్ గ్రౌండ్ లోపల రాగా మనకు రైట్ ఫస్ట్ అనిపిస్తుంది కదా టూ గ్రౌండ్ లో
వాళ్ళు అప్పుడు మేము లాక్డౌన్ తర్వాత ఆ టీంలో ఆడండి అనమాట. నేను ఆడిన వసూల్ అన్నటువంటి ఆడింది తెలుసు సార్. లైట్ ఎప్పుడు వరకు ఉంటుంది పో సార్? 5:30. లెవెల్ ఓవర్స్ కంప్లీట్, స్కోర్ ఇస్ 82. బాడల్ ఇచ్చాడా బాబు? మీరు ఇచ్చిన టన్నీలే లాగే టోర్నమెంట్ తర్వాత అన్ని కలెక్ట్ చేస్తాం సార్. మీరేనా? ఏం లగిట నడుస్తుంది ఇంకా కాదు అంటే పొద్దున అదే కదా. రాడు వన్ థర్టీకి వచ్చాడండి అక్కడికి, తెలియదు మరి మాకు. మళ్ళీ ఏమో మా టీమ్ కేస్ ప్లేయర్ అయిపోయాడు. ఏం రాజేష్, ఆయనేమో మళ్ళీ మా టీమ్ కేస్ ప్లేయర్, కూర్చోబెట్టడానికి కూడా లేకుండా చెప్తుంది ఫుల్. తెలీదు మరి ఎఫర్ట్ అది మన కాడద్దం వదిలేదు. ఇక్కడ కొడితేనే ఇక్కడ కొట్టాడు సార్, దాని కొడిచాడు. ఒక్క నుంచి వచ్చారా పవన్? అట్లానే ఉంటాయి అంటే కింద గడ్డి పెరుగుతుంది, గడ్డి కోసం పెట్టారు అది. గడ్డి కోసం పెట్టారు అన్నారు, గడ్డి వస్తుంది ఆడ లేకుండే మొత్తం క్లీన్ అయిపోయింది, దానికోసం పెట్టారు. మనకంటే ఐడియా పెట్టారు అని అది అయితే చాలా
చిల్లర తెచ్చి మొత్తం చిల్లర కూడా పెట్టాను. ఆ చిల్లర వేలే ఈ చిల్లర వేలే తోటి పే చేస్తాను. హలో మనం మాట్లాడితే అరే మనకేం కెమెరా 12 అవర్స్ కంప్లీట్ స్కోర్ 89 ఉంటది. కొంచెం ముందుకు వస్తే అక్కడ బోర్డు చాలా కనపడి ఉన్నట్టు ఒక బీసీసీ అని ఉంటది. అక్కడ నుంచి కచ్చా రోడ్ లోపలికి ఒక 2 కిలోమీటర్లు వస్తే గ్రౌండ్ బీసీసీ కొద్దిగా అంటే ముందు లెఫ్ట్ అంటది, అక్కడ ఏదో కాంప్లెక్స్ లా కనపడుతుంది. అది అక్కడ నుంచి కూడా వచ్చేసి ముందు ఋషి పండి గౌడ పెట్టాడు మన రెండాలి లెఫ్ట్ తీసుకుంటాం కదా. ఇమ్రాన్ భాయ్ 15 అవర్స్ కే బాద్ ఆప్కా ఫోన్ దే దో. ఏక్ టీమ్ తో పూరా ఆ గయా, దూసరా టీమ్ కమలేష్ భాయ్ కి వో ఆయే తోడే జనే. కార్ దగ్గర అది కార్ పక్కన థర్టీన్ అవర్స్ కంప్లీట్ స్కోర్ ఇస్ 100-42-53. ఇమ్రాన్ గారు తర్వాత జల్లీ కదా ఇక్కడ 2 లెవెల్ వరా అంటే ఈ లేట్ చేస్తున్నారు. ఫస్ట్ మ్యాచ్ కరెక్ట్ అయ్యింది, థ్యాంక్ యూ. చెప్తారా అలా ఎంత ప్రెషర్ పెట్టినా అంతే ఎంత చెప్తారు. Thank you.
ఇంకా బౌలర్ సందీప్ ఏక సందీప్ కంటిన్యూ కంటిన్యూ అంటే సుదీప్ బౌలింగ్ వచ్చినదే కాసేపు పడుకోని నోడుకోప్ప నాకు నేను వచ్చిందో మాడుకోండి నేను ఫార్టీన్ అవర్స్ కంప్లీట్ స్కోర్ ఇస్ 109 36-44 నేను జాలీన ఒడిగోదే బాగా చిన్న వాల్యూ మంది పెడతాను ఫ్లాట్ అస్టే బెళ్ళకి ఆగ్లి ఇంక బరబేకు ఫ్యామిలీనూ కర్కొని బంద పెట్టించారు కాబట్టి అవ్వ నా మధ్యలాగి ఎంగారు అల్లారు కార్ డ్రైవింగ్ పడుతుందా తినుకుతో అంటే అలా ఇంకా నాకు మాస్ ఆడో ముందను వీళ్ళు పక్కన డియర్ పార్క్ అంతా కదా ఇలా చిలుకూరు గుడి బెళ్ళకి బందరు చిలుకూరు గుడి కూడతారు సరిపోతు డ్రైవింగ్ ఇద్దరు ఇద్దరు అలా అంతే ఇలా అంతరు ఇలా రామాగా ఆడుకుంటారు గుడుగురు అల్లారు కలుతు ఫ్యామిలీ ఇంకా నమ్మదల్ల ఫ్యామిలీ టీమే కదా అందరూ యారు యారో అంత బ్యాగ్ వల్ల అంటే బ్యాగ్ ¿Qué pasa?
పర్లేదు ఒక్కొక్కటి ఏం కాదు. ఆఫ్ సైడ్ ముగ్గురు ఉన్నారు కొట్టి పోయి ఇక్కడ. इमरान जी आपके फोन में स्कोर लेने को आ रहा क्या? देखो एक बार देखो. ట్రై చేయక్
বলটা কোথা আছে কানা চোদা আর బాగుంది బాగుంది
Gracias.
ప్రూఫ్ కావాలరా అంటే ఒక్కడ ప్రూఫ్ పెట్టచ్చు మూడు ఐదు పదికి వదిలి ప్రూఫ్ కదా మంచిది কালকে যায় নি সেই চিন্তা হবে లాస్ట్ ఓవర్ లాస్ట్ ఓవర్ హుంగా హుంగా నేమాలు వంపర్ కర్ ఎంపైర్ కర్ टीम वाले बोले तो ट्रोलिंग अच्छा करो बोल तो बोलता है आपको आप जैसा करते हैं सिस्टर कौन अच्छा वो ब्लू कलर का वो भाई ना क्या बोला बोलता हूँ ना बाई मिस्टेक बोला तो बोलता आगे नहीं तो नहीं बोलता रोलिंग दो तीन बार ज़्यादा करो बोलता आप जैसा करते हैं ऐसा करो उसको ऐसा करते ¡Vamos!
ఓ యా బ్యా సీతా బ్యా జోరు